আমরা সিলেটর ডিস্ট্রিক্টও কম, কিন্তু অন্যান্য এখন তো প্রযুক্তি দ্বারা দেখা যায় যে দেখা যায় ভাটিয়ালি সাটিয়ালি গানও গাওয়া অয় স্টেজও, কথাটা হাছা কি না? দেখা যায় বিগত সময় দুই লাখান মানষে ইগুলা করতো। ইসলামী মাহফিল অকল কম আছলো সংখ্যায়, কিন্তু মাহফিলর মানুষর উপস্থিতি বেশি আছলো। সুবহানাল্লাহ। ইমানদার মুসলমান অকল ই মাহফিলো অংশগ্রহণ করতা। আর যারা ই মাহফিলো অংশগ্রহণ করতা না, নওজোয়ান অকল, তারা আলাদাভাবে অনুষ্ঠান করতা গান বাজনার। আমি বলি, ভালাউ আছলো, তবে বাদে ভালায় তো এখান অইছে না, ঠিক না? কিন্তু এই জাতীয় মহফিল করি আমরা চাই উভয় স্বাদ এক মহফিল থাকিয়া নেওয়ার চেষ্টা করি। নাউজুবিল্লাহ মিন জালিক। কথাটা আমি বুঝাইতাম পারছি কি না? ভাটিয়ালিও থাকতো, কোরআন সুন্নাহ থাকতো, ইটা অইলো মুনাফিক অকলর আলামত। আল্লায় আমরারে ফানা দেউক্কা, কউক্কা আমিন। আমি যে যে আলোচনা আপনার সামনে রাখিয়ার, এই আলোচনা তো করতে আমি ভয় পাইয়ার, ভয় পাইয়ার অউ কারণে যে আলোচনা যে কোনো মানষে করবা, এই আলোচনা করার আগে উচিত অইলো এই আলোচনার মাঝে তাইন আমলে পরিণত অওয়া। কথাটা বুঝাইতাম পারছি? অউ যে বর্তমান সময় এত সব ইসলামী মহফিল অকল অনুষ্ঠিত অইতে আছে, আমরা শুকরিয়া আদায় করি, কিন্তু এত সব মহফিল অওয়ার পরেও আমরার কোনো উন্নতি অর না, বরং সময় সময় অবনতি অর। ই অবনতি অওয়ার একমাত্র কারণ অইলো আমার ক্ষুদ্র মোতাবিক, জ্ঞান মোতাবিক, এই স্টেজো যদি আমার লাখান মানুষ না আনিয়া উপযুক্ত মানুষ আইতা আর আলোচনা করতা, ই উপযুক্ত মানুষ কারা? এরাউ যারা কোরআন সুন্নার গভীর জ্ঞানর অধিকারী। খালি কোরআন সুন্নার জ্ঞান অইলে অইতো নায়, পাশাপাশি তার আমল পরিপূর্ণ, সুবহানাল্লাহ, আখলাক পরিপূর্ণ। এরার দ্বারা যদি আমরা আলোচনা শুনি, তাহলে দেখবা আপনার আমার কলব লগে লগে ইগুলা অ্যাকশন করতেই থাকবো, সুবহানাল্লাহ। আর আমার লাখান মানষর যদি আলোচনা শুনইন, আপনার আমার কানর ওদিকে হামাইবো, ওদিকে বারইবো। ইটা অ্যাকশন করতো না, আল্লাহর হাবিবে ইরশাদ করছইন। অলাগি আমরা চেষ্টা রাখা যে এই জাতীয় মহফিলো মুআজ্জাজ উলামায়ে কেরাম অকলরে আনা। তা আফসোস অইলেও সত্য, কোনো মুআজ্জাজ উলামায়ে কেরাম অকলরে আমরা আনলে আর এই ইসলামী চিন্তাবিদ অকলে যখন আলোচনা শুরু করইন, দেখা যায় উপস্থিত আমরা বড় বিরক্ত অই, নাউজুবিল্লাহ মিন জালিক। কেনে বিরক্ত অই? যে আমরার বর্তমান সময়ের আমরার যে ইচ্ছা অনুযায়ী এই আলোচনা অয় না, যার কারণে কোনো না কোনো অজুহাতে বিশেষ করিয়া নওজোয়ান অকল ই মহফিল ত্যাগ করইন, বারে গিয়া আলোচনা সমালোচনা করইন। বুলে এমন এক আলিমরে দাওয়াত দেওয়া অইছে যে আলিমে খালি পুরানা আলোচনা করইন, নাউজুবিল্লাহ মিন জালিক। কথাটা হাছা নি? অখুবার আইছইন তাইন পুরানা ওয়াজ আরম্ভ করি দিছইন। ই মুবারক মহফিলর আয়োজন অইলো পুরান আলোচনা করার লাগি, কারণ কোরআন সুন্নাহ নতুন নায়, কোরআন সুন্নাহ অইলো 1500 বৎসর আগে। আর ই মহফিলর আয়োজন অইলো পুরানা আলোচনার উদ্দেশ্যে, ঠিক কি না? আমরা অভ্যস্ত অইগেছি, আমরা কিচ্ছা কাহিনী, আর আমরা আপনারা যেগুলা চাইন ওগুলা আলোচনা করতেও আমরাও চেষ্টা করি, ঠিক না? কারণ ফিট ধরিয়া রাখতে অইলেও আপনারারে খুশি রাখতে অইবো, আর শুরু করতে অইলেও হাছায় মিছায় কিছু কওয়াও লাগবো। নাউজুবিল্লাহ মিন জালিক। এই অইলো বর্তমান পরিস্থিতি, এর থাকি আমরা বাহির অইতে অইবো, সর্বদিক দিয়া আমরা বাহির অইতে অইবো, নতুবা এই জাতীয় মহফিল থাকিয়া আমরা কোনো উপকৃত অওয়ার সম্ভাবনা নাই। বরঞ্চ জানি না উলামায়ে কেরাম অকলে কি সিদ্ধান্ত দিবা। আমি মনে করি আমার ক্ষুদ্র মোতাবিক এই জাতীয় মহফিল করিয়া আমরা সওয়াব তো দূরর কথা, আমরা গুনাগার অইয়ার কিনার সন্দেহ। কারণ আল্লাহর হাবিবে ফরমাইছইন, যে জাগাত কোরআন সুন্নার আলোচনা অয়, ই জাগাটুকু জন্নতর বাগান, না কোনো সন্দেহ আছে? নাই। আমরা এই জন্নতর বাগানর অবমাননা করিয়ার কিনা, সেদিকে খেয়াল রাখতে অইবো। আমরা কোরআন সুন্নার অবমাননা করিয়ার কিনা, যে বর্তমানে যে পর্যায়ে আমরা সামনের দিকে আলোচনা নিয়া যাইয়ার, নিঃসন্দেহ ই জন্নতর বাগানর অবমাননা করতে আছি, নিঃসন্দেহ কোরআন সুন্নার অবমাননা করতে আছি। শেকায়ত হিসাবে কইয়ার না, আল্লায় আমারে হেদায়ত নসিব করউক্কা। এখন অনেক আমরা সিলেটর ডিস্ট্রিক্টও কম, কিন্তু অন্যান্য এখন তো প্রযুক্তি দ্বারা দেখা যায়, যে দেখা যায় ভাটিয়ালি সাটিয়ালি গানও গাওয়া অয় স্টেজো, কথাটা হাছা কি না? দেখা যায় বিগত সময় দুই লাখান মানষে ইগুলা করতো। ইসলামী মাহফিল অকল কম আছলো সংখ্যায়, কিন্তু মাহফিলর মানুষর উপস্থিতি বেশি আছলো। সুবহানাল্লাহ। ইমানদার মুসলমান অকল ই মাহফিলো অংশগ্রহণ করতা। আর যারা ই মাহফিলো অংশগ্রহণ করতা না, নওজোয়ান অকল, তারা আলাদাভাবে অনুষ্ঠান করতা গান বাজনার। আমি বলি, ভালাউ আছলো, তবে বাদে ভালায় তো এখান অইছে না, ঠিক না? কিন্তু এই জাতীয় মহফিল করি আমরা চাই উভয় স্বাদ এক মহফিল থাকিয়া নেওয়ার চেষ্টা করি। নাউজুবিল্লাহি মিন জালিক। কথাটা আমি বুঝাইতাম পারছি কি না? ভাটিয়ালিও থাকতো, কোরআন সুন্নাহ থাকতো, ইটা অইলো মুনাফিক অকলর আলামত। আল্লায় আমরারে ফানা দেউক্কা, কউক্কা আমিন। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। যে কোনো আমল করতে অইলে হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামে ইরশাদ করেন, "মান তাওয়াদাআ লিল্লাহি রাফাআহুল্লাহ।" যে আল্লাহর ওয়াস্তে, আল্লাহর সন্তুষ্টির উদ্দেশ্যে বিনয় করে, আল্লায় তার মর্যাদারে বাড়াইয়া দেয়। সুবহানাল্লাহ। যে কোনো আমল আপনে যদি একমাত্র মালিকর সন্তুষ্টির উদ্দেশ্যে করিয়া থাকইন, দেখবা ক্রমান্বয়ে মালিকে আপনার আমার মর্যাদারে বাড়াইতে আছইন। সুবহানাল্লাহ। অউ লাগি আমরা ই আমলগুলা করতে অইলে নমাজ কউক্কা, রোজা কউক্কা, অইন্যান্য ইবাদত বন্দেগি কউক্কা, আমরার মুর্শিদুনাল মুকাররম বিগত 80 থাকি 85 বৎসর পর্যন্ত কোরআন এবং সুন্নার আলোকে নসিহত করছইন। আপনারার নিশ্চয় স্মরণ আছে, ই নসিহতর সর্বপ্রথম নসিহত আছলো যে তুমিতাইন বা আমরা পাঁচ ওয়াক্তি নমাজরে যেন শান্তিপূর্ণভাবে কায়েম করতাম পারি। সুবহানাল্লাহ। যত ইবাদত বন্দেগি আছে, তামাম ইবাদত বন্দেগির মাঝে শ্রেষ্ঠ ইবাদত অইলো নমাজ, মূল ভিত্তি অইলো নমাজ। অউ লাগি আমরার যার যেলাখান নমাজ দুনিয়ার জিন্দেগি অলাখান, যার যেলাখান নমাজ আখেরাতর জিন্দেগি অলাখান। সুবহানাল্লাহ। ই নমাজ দ্বারা দুনিয়ার শান্তি, আখেরাতর মুক্তি। তো কইবা কিলাখান? যদি নমাজরে আমরা সুন্দর করিতাম পারি, অইন্যান্য যত ইবাদত বন্দেগি আছে, রব্বুল আলামিনে আপনার আমার ইবাদত বন্দেগিরে সুন্দর করি দিবা, সুশৃঙ্খল করি দিলাইবা। সুবহানাল্লাহ। নমাজরে যদি না ঠিক করতাম পারি, অইন্যান্য ইবাদত বন্দেগি আপনে আমি আশা করতাম পারি না, অইন্যান্য ইবাদত বন্দেগি সঠিকভাবে করা সম্ভব। অউ লাগিয়া আমরা পাঁচ ওয়াক্তি নমাজরে সর্বপ্রথম আমরা শান্তিপূর্ণভাবে যেন কায়েম করতাম পারি, একনিষ্ঠভাবে আদায় করতাম পারি। অউ লাগি আমরা নমাজ পড়ি, দোয়া পড়ি, নিজে দোয়া আমরা স্বীকারও করি, কিন্তু এর বিপরীত মুখে আমরা নমাজ পড়ি। অউ যে আয়াতে করিমা যদিও দোয়া হিসাবে আমরা পড়ি, বিসমিল্লাহির রহমানির রহিম, ইন্নী ওয়াজ্জাহতু ওয়াজহিয়া লিল্লাযী ফাতারাস সামাওয়াতি ওয়াল আরদা হানিফান ওয়া মা আনা মিনাল মুশরিকিন। আমরা অউ কথাও স্বীকার করি, আয় আল্লাহ, দুনিয়ার তামাম কাজ কর্ম থাকিয়া বিরত থাকিয়া, দুনিয়ার তামাম ঝামেলা থাকিয়া মুক্ত থাকিয়া, দুনিয়ার তামাম চিন্তা ফিকির থাকিয়া ঊর্ধ্বে থাকিয়া, একমাত্র তুমি মালিকর সন্তুষ্টির উদ্দেশ্যে আমার চেহারারে করলাম তোমার কাবা শরীফ মুখা। সুবহানাল্লাহ। যিনি আসমান এবং জমিন সৃষ্টি করছইন, আবার অউ কথাও জবান দ্বারা স্বীকার করি, ওয়া মা আনা মিনাল মুশরিকিন, আমরা মুশরিকদের অন্তর্ভুক্ত না। সুবহানাল্লাহ। ইলাখান যদি নমাজ আমরা পড়ি লইতাম পারি, আলহামদুলিল্লাহ, দুনিয়ার জিন্দিগিরে আল্লায় শান্তিময় করি দিবা, নিঃসন্দেহ আখেরাতর জিন্দিগিরেও কামিয়াব করি দিবা। কউক্কা আমিন। আল্লায় নিষেধ করছইন, "ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম আন সালাতিহিম সাহুন।" ই আলোচনা করিয়ার অউ কারণে আমরা যে ইবাদত বন্দেগি করি, এই ইবাদত বন্দেগির শ্রেষ্ঠ ইবাদত অইলো যে ইবাদত আপনে আমি কায়েম না করলে অন্য ইবাদত বন্দেগি আল্লায় কবুল করইন না। এই ইবাদতরে আমরা যে যত সুন্দরভাবে, একনিষ্ঠভাবে আদায় করতাম পারমু, কায়েম করতাম পারমু, রব্বুল আলামিনে অন্যান্য ইবাদত বন্দেগিরে আপনার আমার লাগি সহজ করি দিবা। সুবহানাল্লাহ। এখনো জমিনো আছইন অনেক আল্লার বন্দা আর বান্দি অকল, এরা ফরজ ওয়াজিব সহ যত নফল ইবাদত বন্দেগি আছইন, এরা রেগুলার ই ইবাদত বন্দিগি করতে আছইন। সুবহানাল্লাহ। এক দিনর নায়, এক সপ্তার নায়, এক মাসর নায়, এক বছর নায়, এরা যতদিন জীবিত আছইন, ই আমলরে অব্যাহত রাখতে আছইন। সুবহানাল্লাহ। যার কারণে আমরা টিকিয়া আছি, এরার কারণে। এরার দ্বারা যুদি এত সব আমল করা সম্ভব অয়, সম্ভব তো এরার কুনু ক্রেডিট নাই, মালিকে সহজ করি দিছইন। আপনে আমি ইচ্ছা করি না, আপনার আমার লাগিও সহজ করি দিবা। কথাটা বুঝতাম পারছি নি? এরা যুদি সম্ভব অয় এত সব আমল করা, দুনিয়ার কাজও করা, আপনার আমার দ্বারাও সম্ভব। সুবহানাল্লাহ। আপনে আমি ইচ্ছা পোষণ করতে অইবো, আর বাদ বাকি মালিকেই বাদ বাকি কাজ করবা। সুবহানাল্লাহ। ইচ্ছা করলে ইচ্ছাটাই আমরার লাগি যথেষ্ট। তো সর্বপ্রথম আল্লায় আমারে হেদায়ত নসিব করুক্কা। আমার মাঝে অত বেশি গাফলতি আছে, আল্লায় ই গাফলতিরে দূর করি দেউক্কা। আমার লাখান যারা গাফিল, আল্লায় আমরার প্রত্যেকরে হেদায়ত নসিব করুক্কা, তামাম আমল অকল করার তৌফিক দান করুক্কা, কউক্কা আল্লাহুম্মা আমিন।